నా పేరు ఆర్కే రాజు. ఇప్పుడు దాకా ఎవరు కూడా తెలుగులో కార్ మీద నాలెడ్జ్ అనేది ఎవరు ఇవ్వలేదు. బేసిక్గా మనకు తెలియాల్సిన విషయాలు ఏంటంటే కార్ బ్రేక్ డౌన్ అయితే ఎలా చేసుకుంటాం అనేది. కార్ ఏమైనా బ్రేక్ డౌన్ అయితే ఫస్ట్ ఫోన్ చేస్తారు, ఎవరికి మెకానిక్ చేస్తారు, ఏ ఓపిక లేకపోతే టవింగ్ కూడా ఫోన్ చేస్తారు. అది కూడా మీకు వేస్ట్ ఆఫ్ మనీయే. కానీ అలా కాకుండా మీకు మీ అంతటి మీరు సెల్ఫ్ ఎలా డిఫెన్స్ చేసుకోవాలి, మీ అంతటి మీరు ఎలాగా దానికి అప్రోచ్ అవ్వాలి, కంప్లైంట్స్ బేసిక్గా మీరు ఎలా చెక్ చేసుకోవచ్చు అనే దాని మీద వీడియోస్ చేయబోతున్నాను. అంతేకాకుండా ప్రతి దాని మీద కూడా మీకు అవగాహన ఇవ్వడానికి బేసిక్స్ నుంచి మేజర్ ఇష్యూస్, ఇంజన్ ఇష్యూస్ కానివ్వండి, ఎలక్ట్రికల్ ఇష్యూస్ కానివ్వండి, అలాగే ఇంకా సస్పెన్షన్ ఇష్యూస్ కానివ్వండి, ఎన్ని కిలోమీటర్స్ సర్వీస్ చేస్తే బాగుంటుంది, ఏ పార్ట్ ఒరిజినాలిటీ వాడితే బాగుంటుంది, తక్కువ మెయింటెనెన్స్లో బండి ఎలా రెడీ చేసుకోవచ్చు, వెహికల్ ఈక్వల్గా షోరూమ్ మెయింటెనెన్స్తో ఎలా మెయింటైన్ చేసుకోవచ్చు. అండ్ దెన్ ఇంకా మనకి ఇలా చాలా ఉన్నాయి. మీకు మోటార్ ఫీల్డ్ అనేది పెద్ద ప్రపంచం, మీరు తెలుసుకోవాలి. కాకపోతే తెలుగులో ఇప్పటిదాకా ఎవరు రివ్యూస్ ఇవ్వలేదు, ఇలాంటి నాలెడ్జ్ ఎవరు కూడా ఇలాంటి కంటెంట్ కూడా ఎవరు ఇవ్వలేదు. ఆ కంటెంట్ నేను ఇద్దాం అనుకుంటున్నా. అది మీకు నచ్చితే ఫర్దర్ వీడియోస్ కూడా ఫాలో అవ్వండి. ఇదైతే నా బేసిక్ ఇంట్రడక్షన్ వీడియో. మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, పక్కనున్న బెల్ ఐకాన్ కూడా కొట్టండి. ఇక్కడ నుంచి నా వీడియోస్ అనేవి స్టార్ట్ అవుతాయి. నచ్చితే చేయండి, నచ్చకపోతే కూడా డిస్లైక్ చేయండి, ఏం నచ్చదో కూడా కామెంట్ చేయండి, అది కూడా రెక్టిఫై చేసుకున్నాం. నో ప్రాబ్లం.